মাত্র 70,000 টেকা দিলে এই গাড়ি আপনে আপনার বাড়িত নিয়া যাইতে পারবা। মাত্র 80,000 টেকা দিলে এলটো আপনে আপনার বাড়িত নিয়া যাইতে পারবা। মাত্র 80,000 টেকা দিলে আপনে white colour Alto আপনার বাড়িত নিতে পারবা। মাত্র 1 লাখ টেকা দিলে হোয়াইট কালারর এলটো আপনে আপনার বাড়িত নিয়া যাইতে পারবা। মাত্র 70,000 টেকা ভ্যান আপনার কইনাকান্দিত নিতে অইলে কিন্তু ভ্যান নিতে লাগবো, কারণ মানুষ বেশি নিতে পারবায়। মাত্র 1.5 লাখ টেকা দিলে এই সুইফট আপনে আপনার বাড়িত নিতে পারবা। মাত্র 70,000 টেকা দিলে এই এলটো অইছে আপনার, মানে আপনে আপনার বাড়িত নিতে পারবায়। মাত্র 1.5 লাখ টেকা দিলে আপনে আপনার বাড়িত নিতে পারবা ওয়াগনআর BS6-র গাড়ি। মাত্র 70,000 টেকা দিলে আপনে সেলেরিওর মালিক, মানে আপনার বাড়িত নিতে পারবা। মাত্র 1.5 লাখ টেকা দিলে আপনে এই গাড়ি আপনার বাড়িত নিতে পারবা। মাত্র 80,000 টেকা দিলে এই গাড়ি আপনার, মানে আপনে আপনার বাড়িত নিয়া যাইতে পারবা। মাত্র 80,000 টেকা দিলে এলটো K10 গাড়ি আপনে আপনার বাড়িত নিতে পারবা। ইলা এখান গাড়ি আপনারার লাগে নি? যদি ইলা এখান গাড়ি লাগে, তে আমরার লগে যোগাযোগ করইন, আমরার ভিডিওর লগে যোগাযোগ করইন। আমি আছি বর্তমানে হাইলাকান্দির সব থাকি বড় যেটা showroom, second hand car showroom, ইখানো আছি কিং মোটরো। তো এর আগে একটা ভিডিও বানাইছিলাম, 9 থাকি 10 লাখ মানষে আমার ভিডিও দেখছইন, দেখিয়া অনেক গাড়ি ইখান থাকি নিছইন মানষে, আর যার যার ড্রিম গাড়ি নিয়া গেছইন। তো আবারও তারা বউত কালেকশন আনছইন, বউত কালেকশন আবার ছাড়াইছইন। এখন নতুন করিয়া বালা বালা কিতা গাড়ি আছে দেখাইমু। তার আগে আমি অ্যাড্রেসটা দিয়া দিলাই, কিং মোটরো আপনারা আইতে অইলে কিলা আইতে লাগবো। দেখইন, হাইলাকান্দি লক্ষ্মীরবন যেটা বাইপাস আছে, বাইপাস থাকি যদি আপনারা আইন, ইখানো আইয়া পাইবা মাত্র 100 মিটার আগে, বাইপাসর মুখ থাকি 100 মিটার আগে আইয়া পাইবা king motor showroom. আপনারা যদি হাইলাকান্দি টাউন থাকি আইন, টাউন থাকি আইলে আপনারা মাত্র 2 কিলোমিটার জাগা আইবা, আইয়া বাইপাসর মুখো আইয়া পাইবা কিং মোটর। তো চলইন, কিতা কিতা গাড়ি নয়া আনছইন, বালা বালা কালেকশন আমি আপনারারে গিয়া দেখাইমু, আমার লগে আইন, আইলে আমি আপনারারে গাড়ি দেখাইয়ার একটা একটা করিয়া। এখন আইছি কিং মোটর শোরুমর ভিতরে। ইলা এখান গাড়ি আপনারার লাগে নি? যদি ইলা এখান বলেরো আপনারার লাগে, তে দাদার লগে কন্ট্যাক্ট করতে লাগবো। দাদা, পইলা আপনে কইয়া দিন, আমরার যারা দর্শক আছইন, দর্শক ইলা গাড়ি নিতে অইলে কিতা করতে লাগবো, কিলা কন্ট্যাক্ট করতে লাগবো আপনারার লগে? দর্শকে যদি গাড়ি নিতে অয়, নিতে অইলে তো ফার্স্টে আমরার শোরুমো যোগাযোগ করতে লাগবো, তারা আইতে লাগবো। ফিল্ডো আইলে আমরার ইখানো গাড়ি দেখতরা আপনে, অনেক গাড়ি আছে, যার যেটা মানে পছন্দর সব গাড়িও আছে আমার ইখানো। আপনারা আইতে লাগবো, আইয়া আমরার বা জিওত স্ক্রিনর মধ্যে কন্ট্যাক্ট নম্বরও থাকবো, যোগাযোগ করলে সব ডিটেইলস পাইবা। আর গাড়িগুলা আমরার ইখানো দেখতরা তো কন্ডিশন, সবটা গাড়ি ফার্স্ট ওনার গাড়ি আছে, বুঝছইন নি? ইগু গাড়ি একদম মানে গুড কন্ডিশন গাড়ি আছে। আচ্ছা, bumper to bumper fresh? Bumper to bumper fresh, কোনো অ্যাক্সিডেন্ট নাই, মানে গাড়ি একদম ফ্রেশ পাইবা। আগের যে ভিডিওটা দিছিলাম, অনেক মানষে দেখছইন, প্রায় 9-10 লাখ মানষে দেখছইন, কিতা রেসপন্স পাইছইন আপনারা? না, আগর আপনার ভিডিওর পরে তো আর আগর স্টক শেষ অইয়া পরে আর একটা স্টক মানে শেষ অইগেছে, বুঝছইন নি? আপনারার সময় আর আমার সময় অর না, ভিডিও বানানি যার না, বুঝছইন নি? কিন্তু অনেক গাড়ি গেছে বা অনেক বালা রেসপন্সও আইছে। আচ্ছা, তো এই গাড়ির আমরার কিলা কিতা আইবো, দাম দর প্রাইসটা কইয়া দেইন একটু। দাম দর 1.5 লাখ টেকা, দেখইন, ইগু 1.5 লাখ টেকা যদি কেউ ডাউন পেমেন্ট দেয়, দিয়া নিতে পারবো। আর গাড়ির দাম অইবো আপনার 6,30,000 অইবো। 6,30,000। Bolero power plus ZLX, AC, power starting, power window, everything সব গাড়ির সাথে আছে। তো আমরার যদি কোনো দর্শকে ত্রিপুরা থাকি দেখি আইন বা মিজোরাম থাকি দেখি আইন বা আছে না আসামর যে কোনো জাগা থাকি দেখি আইন, তে তারার লাগি আইলে কোনো কমি না অইবো নি কোনো? কমি না অইবো, প্লাস আগরতলাও যদি ফাইন্যান্স অ্যাভেলেবল অইবো। ফাইন্যান্স। আর আসামর ভিতরে যে কোনো জাগার অইলে ফাইন্যান্স অইবো। কত টেকা দিলে নিতে পারবা কইছইন? 1.5 লাখ টেকা দিলে ইটা নিতে পারবা। Down payment? Down payment 1.5 লাখ দিলে নিতে দাম কত টেকা অইবো ইখানর? 6,30,000। মাত্র 1.5 লাখ টেকা দিলে আপনে এই গাড়ি আপনার বাড়িত নিতে পারবা, তার মানে ডাউন পেমেন্টে নিতে পারবা। 18-র ZLX power plus model, top model গাড়ি। 18-র গাড়ি অইবো। তো রানুন কিলা কিতা? ইটা রান আছে 65,000। 65,000। 65,000। তো চলুন আমরা নেক্সট গাড়ি দেখাই। আরো একটা বলেরো আমরা দেখাই, ইটা কিতা BS4? না, ইটা BS4-র, ইটাও power plus ZLX top model গাড়ি, বুঝছইন নি? ইগুন এইন যদি নিতে পারবা, 6.5 লাখ অইবো গাড়ি, একদম ভিতর উত্তর দেখইন আপনে, একদম পুরা good condition. Good condition গাড়ি আছে, নিয়া কেউরর মানে কোনো কাজ নাই গাড়িতে, একদম মানে শোরুম কন্ডিশন গাড়ি আছে। আচ্ছা। ইখানো ডাউন পেমেন্ট 1.5 লাখ টেকা দিলে অইযিবো। 1.5 লাখ টেকা দিলে অইযিবো। টোটাল কত টেকা আইবো প্রাইস? ইটা টোটাল প্রাইস 6.5 লাখ টেকা। 6.5 লাখ টেকা আইবো। তো মাত্র যদি 1.5 লাখ টেকা দেইন, এই বলেরো আপনে আপনার বাড়িত নিয়া যাইতে পারবা, তার মানে ডাউন পেমেন্ট দিয়া নিতে পারবা। তো গাড়ি গুড কন্ডিশনর গাড়ি আছে, bumper to bumper fresh আছে, ওকে আছে? ওকে, ওকে, কোনো জাত অ্যাক্সিডেন্ট ইস্যু কোনো গাড়িত নাই, প্লাস মানে bumper to bumper original আছে গাড়িত, কোনো জাত কাম কাজ রানিং। আমার যদি কোনো দর্শকে ভিডিও দেখি যোগাযোগ করি আইন, কোনো অফার সফার কিছু দিবা নি আপনারা? অফার থাকবো, মানে আপনার ভিডিও দেখি আইলে অফার একটু থাকবো। ঠিক আছে। তো বলেরো তো ইখানো লাইন লাগাইল, আমরা বলেরো যদি আর দেখানি যাই, তে আপনারার বহুত লম্বা অইযিবো। আরো বিভিন্ন গাড়ি আছে, আমরা দেখাই, ওদিকেও। ইলা এখান গাড়ি আপনারার লাগে নি? যদি ইলা এখান গাড়ি লাগে, তে আমরার লগে যোগাযোগ করুন, আমরার ভিডিওর লগে যোগাযোগ করুন। ভাই সাহেব, ইটার দাম কত টেকা আইবো? ইটা আপনার 4,30,000 অইবো। লাল টকটকা গাড়ি আছে, গাড়ি একদম ফ্রেশ কন্ডিশন গাড়ি। কেউ যদি নিতে চায়, বর্তমানে ই মডেল খুব চলের। গুল্লি চলের? গুল্লি চলের ই মডেল। এই মডেল কেউ নিলে, ইগু গাড়িও খুব এসইউভি গাড়ি আছে, মানে সব কিছু গাড়ির ওকে আছে, কেউ নিলে ইগু নিতে পারবো। দাম কত টেকা আইবো ইটার? ইটা 4,30,000 আইবো। আর ডাউন পেমেন্ট কত টেকা আইবো? এটা ডাউন পেমেন্ট আইব আপনার 1.5 লাখর মতো দিলে অই যিব। মাত্র 1.5 লাখ টেকা দিলে এই গাড়ি আপনে আপনার বাড়িত নিয়া যাইতে পারবা, তার মানে ডাউন পেমেন্ট দিলে। তো কেউ যদি চাইন ক্যাশ নিতা, দাম দর কমবো নি? ক্যাশ নিলে আরো মানে দাম কম বেশ অইব। দাম কম বেশ অইব। কম বেশ অইব। তো আপনে যোগাযোগ করতে পারবা। চলেন নেক্সট গাড়ি দেখাই। আপনারা হয়তো অ্যালটো খুঁজাইতরা, কিন্তু আপনারা মাপকাঠির মাঝে অ্যালটো পাইতরা না, হোয়াইট কালারর অ্যালটো। এটার দাম কত টেকা আইব দাদা, একটু কইয়া দেন। ই অ্যালটো এটার দাম, এটা অইলো 2022-র মডেল গাড়ি, একদম মানে ফার্স্ট ওনার গাড়ি আছে, AC, power steering, power window, everything গাড়ির ওকে আছে। বা গাড়ির কুনু জাত কাম নাই। এই গাড়ি নিলে কেউ ধরইন 6 মাসর ওয়ারেন্টি থাকবো, যে আমার এখান থাকি যে কুনু গাড়ি নিলেও মানে 6 মাসর ওয়ারেন্টি দিয়া দিমু আমি। গাড়ি সব ফার্স্ট ওনার বেশিরভাগ গাড়ি আছে, কিন্তু এটা রেট অইব আপনার 3,80,000 টেকা, 22-র মডেল অ্যালটো এটা। কেউ যদি চাইন ফাইন্যান্স করেন, তা ডাউন পেমেন্ট কত টেকা দেওয়া লাগবো? 1 লাখ টেকা দিলে অই যিব। মাত্র 1 লাখ টেকা দিলে হোয়াইট কালারর অ্যালটো আপনে আপনার বাড়িত নিয়া যাইতে পারবা, তার মানে ডাউন পেমেন্ট দিলে। ইলা এখান গাড়ি আপনারা হয়তো অনেক দিন থাকি খুঁজাইতরা, কিন্তু মাপকাঠির মধ্যে আপনে আপনার গাড়ি, পছন্দর গাড়ি, ড্রিম গাড়ি পাইতরা না খুঁজাইয়া। তো দাদা, এটার প্রাইস কত টেকা আইব? এটা অইলো 2020-র মডেল গাড়ি, এটা অইলো হুন্ডাইর i10, i10 গাড়ি আছে। এগু আপনার রেট অইব 3,80,000 টেকা। 3,80,000 টেকা? 3,80,000। এগু সিঙ্গেল কেউ যদি 1 লাখ টেকা ডাউন পেমেন্ট দিলে অই যিব। টোটাল প্রাইস কত টেকা আইব? 3,80,000 টেকা। 3,80,000 টেকা। 3,80,000 টেকা। তো 1 লাখ টেকা যদি ডাউন পেমেন্ট দেন, এই গাড়ি আপনে আপনার বাড়িত নিয়া যাইতে পারবা। গুড কন্ডিশন গাড়ি আছে, bumper to bumper fresh bumper to bumper fresh আছে, কুনু অ্যাক্সিডেন্টাল ইস্যু ইলা কুনু আইতে অইলে কই আইতে লাগবো? আইতে অইলে তো কিং মোটরও আইতে লাগবো। কিং মোটরও আইতে লাগবো। বা এই নাম্বার দেওয়া থাকবো, এটা যোগাযোগ করতে লাগবো আপনে। এটা আছে ওয়াগনার গাড়ি। ওয়াগনার গাড়ি। এটা 2015-র মডেল, এগু যদি কেউ আবার 2,40,000 দেয়, তে এগু দিয়া দিলে। 2,40,000 টেকা দিলেই ভাই? ও, 2,40,000। ইটা কিতা কও আপনে? 70,000 টেকা ডাউন পেমেন্ট দিলে এগু অই যিব। 70,000 টেকা ডাউন পেমেন্ট দিলে অই যিব। 70,000 টেকা ডাউন পেমেন্ট দিলে বাকিটা ফাইন্যান্স করিয়া দিলে। মাত্র 70,000 টেকা দিলে এই গাড়ি আপনে আপনার বাড়িত নিয়া যাইতে পারবা, তার মানে ডাউন পেমেন্ট দিলে। খেয়াল করি আইবা কিন্তু, ডাউন পেমেন্ট দিলে 70,000 টেকা দিয়া আপনে আপনার বাড়িত নিতে পারবা। টোটাল প্রাইস কত টেকা আইব এগুর? এগু তো 2,40,000। 2,40,000 টেকা টোটাল দাম আইব। তার মানে চলছে কতখান, রানিং কতখান? এখানো রানিং ওলা 70,000, 70 না 75,000 রানিং আছে। আচ্ছা, তো মানে কোন ইয়ারর গাড়ি এটা? এটা 2015-র মডেল গাড়ি। 2015 মডেলর গাড়ি, Wagon R. Wagon R তো? ওই Wagon R VXI model. এটা অ্যালটোর মাঝে সবচেয়ে সস্তা অইব, এগু 16-র মডেল গাড়ি, এটা আপনার 2,30,000 অইলে এগু দিয়া দিমু। মাত্র 2,30,000 টেকা দিলেই ভাই? 2,30,000-এ দিয়া দিমু। এলএক্সআই গাড়ি, এসি উসি সব ওকে আছে, গাড়িত কুনু জাত কুনু প্রবলেম নাই। তো এখানো গাড়ি, অনেক গাড়ি আছে, এর লাগি ভিতরে আমি দেখানি যাই না, ভিতরে যদি দেখানি যাই তো ভিডিও বেশি লম্বা অই যিব, যার কারণে খালি গাড়ি বার দেখাই, অনেক গাড়ি আছে, আপনারা দেখতে পারবা। তো এটা কত টেকা দিলে নিতে পারবা? এগু আপনার 70,000 টেকা ডাউন পেমেন্ট দিলে অই যিব। মাত্র 70,000 টেকা দিলে এই অ্যালটো অইছে আপনার, মানে আপনে আপনার বাড়িত নিতে পারবা। তার মানে ডাউন পেমেন্ট দিলে, মাত খেয়াল করবা, খেয়াল করি কিন্তু আইবা। চলো নেক্সট গাড়ি দেখাই আপনারারে। এটা কিতা গাড়ি দাদা? ইগু আছে সেন্ট্রো, 2020-র মডেল গাড়ি। ইগু কেউ যদি 3,40,000 টেকা দেয়, তে এটা দিয়া দিলেই মানে। কতখান রান করছে এটা? ইখান রান আছে 32,000 মনে হয়, এটা রান আছে। 32,000 রান আছে? 32,000 কিলোমিটার রান আছে। ডাউন পেমেন্ট কত টেকা দিতে লাগবো তারার? এটা 1 লাখ টেকা, 80,000 দিলে অই যিব এটা। 80,000 টেকা দিলে অই যিব? 80,000 টেকা দিলে অই যিব। মাত্র 80,000 টেকা দিলে এই গাড়ি আপনার, মানে আপনে আপনার বাড়িত নিয়া যাইতে পারবা। তার মানে ডাউন পেমেন্ট দিতে লাগবো, ডাউন পেমেন্ট দিলে নিতে পারবা, না নিতে পারতা না। মাত খেয়াল করবা, খেয়াল করি কিন্তু আইবা। তো চলো আমরা নেক্সট গাড়ি দেখাই। নেক্সট ও আরেকগু আছে অ্যালটো এলএক্সআই। ইখানো 21-র মডেল, ইখান আপনার 3,60,000 টেকা অইব। Alto 800 LXi BS6-র মডেল আছে এগু। BS6-র মডেল নি এটা? অয়, BS6-র। আমার ইখানো একটাও 4-র, বাকি সব আমার যদি কোনো দর্শকে দূর থেকে দেখি আইন, কোনো অফার অফার দিবায় নি তারারে? এগু তো যতটুক পারা যায় আমি মানে দিয়া দিমু। আর এটার লাগি মানে আমি আপনার দর্শক আয় যদি আমি যতটুক পারা যায় মানে অফার এটা রাখমু, বুঝছইন? আচ্ছা, মানে মনে করো এখন এটা যদি কেউ নিতে চায়, আমরার কোনো দর্শকে ফাইন্যান্স যদি নিতে চায়, তে কিতা করতে লাগবো? কত টেকা ডাউন পেমেন্ট দিতে লাগবো? ফাইন্যান্স নিতে চাইলে 80 থাকি 1 লাখর ভিতরে অই যিব। 80 থাকি 1 লাখর ভিতরে অই যিব? 80 থাকি 1 লাখর ভিতরে অই টোটাল কানো গিয়া পৌঁছিব দাম? অত দাম অইব আপনার 3,60,000 টেকা। 3,60,000 টেকা। কতখান রান করছে ইখানে? ইখানো রান আছে 45,000 কিলো। 45,000 রান। মাত্র 80,000 টেকা দিলে আপনে white colour Alto আপনার বাড়িত নিতে পারবা, তার মানে ডাউন পেমেন্ট দিলে নিতে পারবা। মাত কিন্তু খেয়াল রাখবা। চলইন নেক্সট গাড়ি দেখাই আমরা। প্রচুর গাড়ি আছে ইখানো, ভিতর আমরা দেখানি যাইয়ার না, দেখাইলে লম্বা অই যিব ভিডিওটা। এর লাগি গাড়ি কালেকশন দেখাই, আর যার যেটা পছন্দ অইব ওটা আপনারা যোগাযোগ করইন। দেখাইন। এটা আছে ফোর্ড ফিগো। এটা যদি কেউ নেয় 2.5 লাখ দিলে নিতে পারবো। এটা গাড়ি রান করছে মাত্র 18,000 না 20,000 রান আছে। ফার্স্ট ওনার গাড়ি, একদম গাড়ি মানে আপনে দেখতে পারবা, গাড়ির লগর সবটা টায়ার টুয়ার লাগাইল রইছে। ইন্টেরিয়র ইন্টেরিয়র ওকে আছে? সব, সব ওকে গাড়ি। সব ওকে আছে। চলেন, আমি দেখাই দিই আপনারারে। আপনারা তো বেশিরভাগ সাদা গাড়ি, হোয়াইট গাড়ি খুঁজাইন, এর লাগি আপনারারে দেখাইয়ার। এখানো ডাউন পেমেন্ট কত টাকা দেওয়া লাগবো? এখানো ডাউন পেমেন্ট 70,000 দিলে অই যাইবো। 70,000 টাকা? 70,000 টাকা দিলে অই যাইবো। একবারে কম টাকা দিলে আপনে মানে ডাউন পেমেন্ট দিয়া গাড়ি নিতে পারবা, একবারে কম টাকা, 70,000 টাকা দিয়া ডাউন পেমেন্ট নিতে পারবা। চলেন আমরা আরো গাড়ি আছে, আরো গাড়ি একটা একটা করি দেখাই। এগু অইলো সেলেরিও। সেলেরিও। আমরা কম বাজেটর যারা দর্শকে খুঁজাইন, সেলেরিও নিলে আপনারা মাইলেজর দিকে মানে বহুত বেশি পাইবা, কারণ মাইলেজ সেলেরিও আমার জানা মতন কারর মাঝে সব থাকি বেশি মাইলেজ দেরা গাড়ি অইলো কি সেলেরিও গাড়ি। তো যারা সেলেরিও খুঁজাইন হয়তো অনেক শোরুমো সেলেরিও নাও পাইতে পারো, অ্যাভেলেবল আছে। দাম কত টাকা আইবো? ইখান আপনার 70,000 টাকা ডাউন পেমেন্ট দিলে অই যাইবো। মাত্র 70,000 টাকা দিলে আপনে সেলেরিওর মালিক, মানে আপনার বাড়িত নিতে পারবা। তার মানে ডাউন পেমেন্ট দিলে, মাত খেয়াল রাখবা, টোটাল দাম কত টাকা আইবো এখানোর? 3,20,000। 3,20,000 টাকা আইবো। জি, 3 লাখ। গাড়ি bumper to bumper fresh, ওকে আছে? Bumper to bumper. Running চলবো? রানিং চলবো, 6 মাসের ওয়ারেন্টি থাকবো। অ্যাক্সিডেন্টের কোনো ইস্যু আছে? অ্যাক্সিডেন্টের কোনো ইস্যু নাই। First owner, second owner? এটা first owner. First owner গাড়ি। চলেন নেক্সট গাড়ি দেখাই। তো অউ একটা অইলো কি বাম্পার কিন্তু এলটো গাড়ি, এটা এলটো কিতা এগু? ইগু এলটো BS6-র LXI model. BS6-র LXI model. LXI model, এটাও আপনার গাড়ি এভরিথিং সব ওকে আছে, AC, power steering, power window সব কিছু ঠিক আছে গাড়ির। ইগু নে যদি কেউ 3,70,000 অইবো, সিঙ্গেল 80,000 দিলে অই যাইবো। মাত্র 80,000 টাকা দিলে এলটো আপনে আপনার বাড়িত লই যাইতে পারবা। আবো নয়া গাড়ির ফিতা লাগাই লইছে, তার মানে ডাউন পেমেন্ট দিলে, মাত কিন্তু খেয়াল রাখবা, পুরা গুড কন্ডিশন গাড়ি আছে, bumper to bumper fresh, CIBIL খালি আপনার বালা লাগবো ডাউন পেমেন্ট নিতে অইলে। আপনে যোগাযোগ করলে কাম অই যাইবো, আইয়া আপনে দেখিয়া যাইতে পারবা, গাড়ি ফ্রেশ আছে, পুরা ওকে আছে গাড়ি, কোনো তাতে কোনো সমস্যা নাই, কোনো স্ক্রিন আছে, ইস্যু আছে? না, জি না, এটা কোনো ইস্যু নাই। কোনো first owner, second owner? ইখান second owner. Second owner. তো আপনে আইবা, আইয়া দেখিয়া নিবা কিন্তু গাড়ি। অউ একটা গাড়ি, এটা অইছে গিয়া Wagon R. Wagon R গাড়ি। ওয়াগনআর BS6-র 2020-র মডেল গাড়ি, VXI model. এগুও যদি কেউ নেয়, নিলে এগু 4,90,000 টাকা অইবো, 1.5 লাখ টাকা দিলে নিতে পারবো। 1.5 লাখ টাকা দিলে নিতে পারবো। সিবিল বালা অইলে আরো কম অইবো। রান কেমন করছে এখানে? এখানো রান আছে আপনার 37,000 না 38,000। আচ্ছা, গুড কন্ডিশন গাড়ি আছে? পুরা গুড কন্ডিশন গাড়ি। First owner, second owner? First owner এটা। BS6-র কইছেন এটা? BS6-র, VXI model. Down payment কত টাকা দেওয়া লাগবো? ডাউন পেমেন্ট 1.5 লাখ মানে কইয়ার, আইলে আরো কম অইবো, আমি যা পারি 1.20, 10 ওরকম অইলে অই যাইবো। মাত্র 1.5 লাখ টাকা দিলে আপনে আপনার বাড়িত নিতে পারবা ওয়াগনআর BS6-র গাড়ি, তার মানে ডাউন পেমেন্ট দিলে নিতে পারবা। চলো নেক্সট গাড়ি দেখাই। গুড কন্ডিশন গাড়ি আছে, কোনো গাড়ির মাঝে কোনো সমস্যা নাই, আপনে দেখে নিতে পারবা আইয়া। দেখাই নো গাড়ি। এটা আছে K10 VXI, 2017-র মডেল গাড়ি, ফার্স্ট ওনার আছে। এগুও যদি কেউ নেয়, 3,10,000 টাকা অইবো, সিঙ্গেল 1 লাখ টাকা ডাউন পেমেন্ট দিলে এটা নিয়া নিতে পারবো। এগু তো গাড়িত কোনো জাত খাম নাই, AC, power steering, power window সব ওকে আছে গাড়ি। K10 গাড়ি? Alto K10 VXI model. Down payment কত টাকা দেওয়া লাগবো কইছেন? ডাউন পেমেন্ট 80,000 দিলেই অই যাইবো। মাত্র 80,000 টাকা দিলে এলটো K10 গাড়ি আপনে আপনার বাড়িত নিতে পারবা। তার মানে ডাউন পেমেন্ট দিলে, মাত কিন্তু খেয়াল রাখবা, গুড কন্ডিশন গাড়ি আছে, bumper to bumper fresh আছে, first owner, second owner? First owner. First owner গাড়ি আছে। চলেন নেক্সট গাড়ি দেখাই। ভ্যান ইখান অইলো 2017-র মডেল গাড়ি। ইখান যদি কেউ নেয় 2,60,000 টাকা অইবো। ফার্স্ট ওনার আছে গাড়ি, একদম ফ্রেশ কন্ডিশন গাড়ি, কোনো জাত কাম কাজ নাই গাড়িত। যারা যারা বিয়া শাদির লাগি বা স্কুল ট্রিপর লাগি লাগে, স্কুল ট্রিপর লাগি বেশিরভাগ ভ্যান উনু খুঁজাইন, আইয়া লাগলে ভ্যান পাইবা। দুইটা ভ্যান আছে আমার ইখানো, একটা 17-র, একটা 18-র মডেল আছে। একটা অইবো 2,70,000 আর একটা 2,60,000 অইবো। যারা যারা মনে করো কইনা শান্তি যাইতায়, মানে বিয়ার টিপ রাখি লইছো, ও ভাইয়া কিন্তু লইয়া যাও ভ্যান, কারণ পুরা গাঞ্জি লইবা, একবারে পুরা চাপ মারি লইয়া যাইবা, কোনো সমস্যা অইতো না। পাঁচজনর জাগাত সাতজন লইয়া যাইবা। তো মাত অইছে ভ্যান ইখান নিতে অইলে ডাউন পেমেন্ট কত টাকা দেওয়া লাগবো? ইখানো 70,000 টাকা ডাউন পেমেন্ট দিলে। 70,000 টাকা? 70,000 টাকা দিলে অইবো। মাত্র 70,000 টাকা ভ্যান আপনার কইনা শান্তি নিতে অইলে কিন্তু ভ্যান নিতে লাগবো, কারণ মানুষ বেশি নিতে পারবায়। তার মানে ডাউন পেমেন্ট দিয়া, মাতো খেয়াল রাখিও, মাতো কোনো বেজাল নাই, সমস্যা নাই। 2,70,000 টাকা, এটা আপনার 80,000 অইলে নিতে পারবো। 80,000 টাকার মাঝে সিবিল ভালা অইলে আরো কম বেশি একটু অইবো আর কি। মানে এগু যেগু কইয়ার ফিক্স নাই, সিবিলর উপরে ডিফারেন্স করবো যেন, মানে আমি যেটা কইয়ার 10-20 হাজার মানে আপ ডাউন অইবো। এটা অইলো Swift VXI. VXI. 2021-র মডেল, এটা অইবো আপনার 5,60,000 টাকা। 5,60,000 টাকা? ও, 5,60,000। BS6-র গাড়ি? BS6-র গাড়ি। এখন কত টাকা আইবো মানে ডাউন পেমেন্ট দিলে? ডাউন পেমেন্ট 1.5 লাখ দিলে এটা বাকিটা আমি ফাইন্যান্স করিয়া দিলে। 1.5 লাখ টাকা দিলে? 1.5 লাখ টাকা দিলে লই দিলে। গাড়ি পুরা এন্টেনা উন্টেনা সব ওকে আছে? সব ওকে গাড়ি। First owner, second owner? First owner. First owner গাড়ি। মাত্র 1.5 লাখ টাকা দিলে এই সুইফট আপনে আপনার বাড়িত নিতে পারবা, তার মানে ডাউন পেমেন্ট দিলে। মাত কিন্তু খেয়াল রাখবা, গাড়ি পুরা এভরিথিং ওকে আছে, আপনে দেখবা, আইয়া দেখিয়া আপনার যদি চয়েস হয়, ভালা লাগে, তে আপনে কিন্তু গাড়ি ফাইন্যান্স করি নিতে পারবা, চাহে ক্যাশও নিতে পারবা। ক্যাশ নিতে পারবা তো? অয়, ক্যাশ ফাইন্যান্স দুইটা, মানে ক্যাশে নিলে তো আরো ডিসকাউন্ট অইবো। চলো, নেক্সট গাড়ি দেখাই আমরা। ইগু অইলো Wagon R BS6-র মডেল, 2019-র। ইগু কেউ 4,30,000 দেয়, তে আমি দিয়া দিলাম। 4,30,000 টেকা দিলে? ও, 4,30,000। ইগুত মানে ক্যাশ কেউ যদি নেয়, 4 লাখ 30-এ আমি দিয়া দিলাম। 4 লাখ 30-এ। কোনো অফার অফার দিবানি আমরারে? আমরা তো কোনো দর্শক দূর থাকি দেখি আই। মানে আপনার দর্শক কেউ আইলেও তানে মানে মোবাইল একটা ও মাসর 15 তারিখ পর্যন্ত থাকবো, নেক্সট মাসর 15 তারিখ মানে পর্যন্ত। 15 তারিখ পর্যন্ত আপনারা ডেট থাকবো, কেউ যদি গাড়ি ক্যাশ নেইন, তার মানে মোবাইল একটা গিফট দিবা, ওলা নানি বা? ক্যাশ নেইন, ফাইন্যান্সে নেইন, মানে মোবাইল গিফট থাকবো। দিবাও? ও। এগু অ্যান্ড্রয়েড থাকবো না অন্য কোনো? না, না, অ্যান্ড্রয়েড থাকবো। অ্যান্ড্রয়েড থাকবো। অ্যান্ড্রয়েড থাকবো। ঠিক আছে, ঠিক আছে। চলো, আমি দেখাই যাই, এখানে অ্যালয় হুইল লাগাইল দেখো, সাইডটা অ্যালয় হুইলর তো বহুত টেকা দাম আছে। জি, জি, এগু আমি একদম মানে কম রেটে ছাড়ি দিমু। কম রেটে ছাড়ি দিবা? জি। ডাউন পেমেন্ট কত টেকা দেওয়া লাগবো? এগু ক্যাশ নিতে লাগবো। ক্যাশ নিতে লাগবো? ক্যাশ, এগু মানে ফাইন্যান্সে নিতে পারতা না? ফাইন্যান্সে নিতে পারতা। লাস্ট কত টেকা অইবো ক্যাশ? লাস্ট আমি 4.20 অইলে এগু দিয়া দিমু। চলো, আমরা নেক্সট গাড়ি দেখাই। ভিতর তো পুরা ওকে আছে, কোনো সমস্যা নাই তো? কোনো সমস্যা নাই। চলো। ও গাড়িটা ইখান আছে ইকো স্পোর্টস। এই গাড়িটা যদি কেউ নেয়, এগুও ফার্স্ট ওনার গাড়ি আছে, এগু নিলে আর 3.50 অইলে আমি দিয়া দিমু। 3.50 অইলে? এক আধ লাখ টেকা দিলে, ডাউন পেমেন্ট দিলে মানে বাকিটা ফাইন্যান্স অই যাইবো। আর এগু ক্যাশ নিলে থোড়া ভালা অয় আর কি। ক্যাশ নিলে ভালা অয়। ভিতরে ইন্টেরিয়র পুরা ওকে আছে? পুরা ওকে। কত মডেল গাড়ি এটা? ইখান 2016-র মডেল গাড়ি। 2016-র মডেল গাড়ি। 16-র মডেল। গাড়ি তো প্রায় আপনারারে সারাউ দেখাইলিছি, কারণ ভিডিও বেশ লম্বা বানাইয়া লাভ নাই। এখন অইবো গিয়া এই শোরুমর মাঝে সব থাকিয়া যেখান লোয়েস্ট গাড়ি অইবো, কম দামর অইবো, কোনখান গাড়ি আছে নিলে কোনটা। ভালা ভালা গাড়ি আমি আপনারারে দেখাইছি। এখন অইছে গিয়া আমরার যারা দর্শকে খুজাইন, সব থাকি কম দামর গাড়ি খুজাইন, মানে ইখান আছে নি আপনারার ইলা কমর মাঝে? খালি তো সব বেশ দামর রাখলে অইতো না, এখানে কাস্টমার সব তো মানে কেউ কম বাজেটর খুজাইলে তানেও তো দিতে লাগবো, যার কারণে আমরা এই গাড়ি এগু আনিয়া রাখছি। গাড়িটার কন্ডিশনও ভালা, 2013-র মডেল গাড়ি আছে, জেন স্টিলো VXI model গাড়ি। ইখানর দাম কত টেকা আইবো? ইখান যদি কেউ নেয়, 1,40,000 অইলে দিয়া দিমু, ফাইন্যান্স অইতো না কিন্তু। ফাইন্যান্স অইতো না? Alloy wheel, LCD LCD সব লাগাইল আছে। গাড়ির ভিতরে আপনে কন্ডিশন দেখুন, সব মানে গুড কন্ডিশন গাড়ি। সব গুড কন্ডিশন আছে গাড়ি। ইখান কোনো জাত কোনো জিও নাই। পেপার উপার সব ওকে আছে তো? সব, সব ওকে। কোনো সমস্যা নাই তো? আমি পেপার সব কিছু আমি করিয়া দিমু। তো এখন মাত অইছে, আমরার যদি কোনো দর্শকে দেখি আপনারার ইখানো গাড়ি নেওয়াত আইন, গাড়ির ওয়ারেন্টি গ্যারান্টি কিতা থাকবো? গাড়ি পাইবা, অ্যাক্সিডেন্ট কিছু কিচ্ছু পাইতা না, ঠিক আছে? আর 6 মাসর তো ওয়ারেন্টি পাইবা, 6 মাসর তো ওয়ারেন্টি পাইবা গাড়ির। আর 2 নম্বর মাত অইছে আপনারা এক্সচেঞ্জ ফেসিলিটি পাইবা। তো যদি পুরানা গাড়ি দিয়া, মানে, নতুন গাড়ি দিতে ফেসিলিটি দিয়া দিমু আমরা। এক্সচেঞ্জ অইবো? এক্সচেঞ্জ অইবো। মনে করুন, যার বাড়িত গাড়ি আছে, তাইন চাইলে ইখান বদলাইলিতা, আপনারা আনি দিতা দিয়া, এর বিনিময়ে আপনারা টেকা দেওয়ার লাগে, টেকাও দিবা। টেকা দেওয়ার লাগে দিমু, আর গাড়ি এক্সচেঞ্জ করলে এক্সচেঞ্জ। এখন ভিডিওটা অনেক লম্বা অই যার গিয়া, এখন পর্যন্ত যারা যারা দেখছইন, সবরে ধন্যবাদ জানাইয়ার। আমরার ভিডিওর লাস্ট মুহূর্তে যারা যারা দেখছইন, আর বিশেষ করিয়া আমার ভিডিও আপনে আগে একবার দেখছইন, হয়তো যারা যারা দেখছইন এই শোরুমর কিং মোটরর আপনারা ভিডিও দেখছইন, প্রায় 9 থেকে 10 লাখ মানষে, খাস করি আপনারারেও ধন্যবাদ জানাইয়ার। আবারও ভিডিওটা যারা যারা দেখবা, যারার আতো যাইবো, ভিডিওটা শেয়ার করবা। আর আশা করি আপনারা যারা নয়া দর্শকে দেখবা, আমরার পেজটারে ফলো করি রাখবা, এরকম নিত্য নতুন আপডেট আপনারা পাইবা। আর আজকে ভিডিও থাকি বিদায় নিয়ার, পরবর্তী ভিডিওত আবার দেখা অইবো। আসসালামু আলাইকুম।